দেশর এক্কুরে তাইলে তুন আনি আনি এন্ডা গরি ফেট্টিম তোরে অক্সিজেনর মুরর মইধ্যে। ইয়ান সাধ্যে তুই রাজি হইলে কি? তই বাবা, আঁরা তো দেশখান ধরিলাম, জামিন অইলাম, বোম্মা ধরি দেশখান রক্ষা গরিলাম। তহন মেশিন আনি দিতাম হইদে, মেশিন তো আনি দিন ন ফারে, তহন গইজ্জুম কি, চিন্তাধারা গরিলাম। চিন্তাধারা গরনর ফরদি বারা রাষ্ট্র মারিলাম, বারা রাষ্ট্র মারিয়েরে দেশর মাঝে টিঁয়া ফইসা যা লাগে আনিলাম, আনিয়েরে এই মেডিকেল বাঁধো, স্কুল বাঁধো, কলেজ বাঁধো, রোড বাঁধো, হাল বাঁধো, গরুর ট্রাক্টর টানো, হইতুর মাইজ্জে হইতুর মারন বন্ধ গরিলাম। এহন হইতুরে যাইয়েরে সাজ্জা তরে কারেন্ট লাগাই দে, তার হাড়ে। বারো কুত্তো, মাদ্রাসাত যাইতে সমত, 5 বছর যে সাজ্জা তরে কুত্তো ধইজ্জে রে, সাজ্জাতে কুত্তোর ডরে হাইতে ফরি গেইয়ে। কুত্তো, উগ্গো কুত্তো হঁর ন দে, গোস্তর টেফিনি তো গাল ন বাড়াই, উঁই উঁই চাইয়েরে গেইয়ে গই। ইবা এরকম উগ্গো ফোয়া মার ফেরত আল্লাহ দিয়ে। এক্কান গেল, দুইয়ান গেল। সাজ্জাদনর কি লাগে দে? সাজ্জাদ আঁর নাতি মাইয়ার ঘর। আর উগ্গো মাইয়াত্তে এই উগ্গো ফোয়া, এই উগ্গো নাতি। সাজ্জাদে অস্ত্র অস্ত্র ব্যবহার গইত্তো, মাইনষরে মারধর গইত্তো? না, অস্ত্র মস্ত্র ব্যবহার ন গরে বাবা, বেয়াক্কিন সাজ্জাদল্লাই রটাইয়ে দে, সাজ্জাদরে মারিবাল্লাই, সাজ্জাদর এক দুল ভর দোষ ফাইলে অনে আঁর হাছে বিচার লই আইবেন, এক দুল ভর দোষ নাই, ইবে সাহাবে তিনটা সাহাবের বন্দিনী, দুইটা ফোয়া আছে না, এরকম সাজ্জাদ ফারে। সাজ্জাদত্তে কি অইয়ে দে ইয়া? এহন সাজ্জাদরে এই বাজিত থানার আরিফে অ্যারেস্ট গইজ্জে। ওই বাজিত থানার আরিফে অ্যারেস্ট গরিবার কি অধিকার আছে? আঁই বিশ্ব শাসন গরি, বিশ্ব রোডো সাইনবোর্ড দি, বাজিত থানার আরিফে যদি নাকি হারাফ লাগে, বাজিত থানার আরিফে আঁর সাজ্জাদরে লই আঁর হাছে আইত ফাইত্তো বিচার লইয়েনে। আঁই উগ্গো বিশ্বর বিচারক। সাজ্জাদরে অ্যারেস্ট গরন তিনির উচিত ন, তিনি ভুল গরি ফেলাইয়ে। অনরে বিশ্ব বিচারক উপাধি ইয়ান হনে দিয়ে? বিশ্বর বিচারক, বিশ্বর সাইনবোর্ড আছে নম্বর 1, বারো রাষ্ট্র দিয়ে। বারো রাষ্ট্র দিয়ে, সাহাবি অক্কলে দিয়ে, আঁর বাফে ন দে, আঁর বাফর আত্মীয় স্বজন ইষ্টি-কুড়ুম মারাইলে ফারাইলে ন দে। ইন বারো রাষ্ট্রত্তুন বিশ্ব রোড সাইনবোর্ড উঠতে। বিশ্ব শাসন গরে বিশ্ব রোড সাইনবোর্ড বারো রাষ্ট্র দিয়ে, আমেরিকায় মারি হাইয়ে, আমেরিকা আঁর নাম আসল নাম রাহান, আঁর মা দিয়ে, বাফে দিয়ে, লাদানি নাম দিয়ে, আঁর নামর লয় মিলে গেলে। লাদান, প্রধান। অনর কি লাদানর লয় সম্পর্ক আছিল না? লাদান আঁর নাম দিয়ে দে, আমেরিকায় মারি হাইয়ে নে, হ্যাঁ। লাদান নাম দিয়ে দে, আঁর নাম রাহানা দে। হ্যাঁ। আঁর নাম প্রধান আঁই দিয়ে দে, আঁর বাফর প্রথম সন্তান দে, আঁর নাম আঁই প্রধান দি। হ্যাঁ। আমেরিকায় মারি হাওয়ানোর ফরে চিন্তাধারা গরিয়েরে আঁর নামর প্রভাব দিল, লাদান দিল, আঁর নাম রাহানা দে। আইচ্ছা, তা যা হোক। তইলে আঁই দেশখানল্লাই বুলিয়েরে বাদি অই, বারো রাষ্ট্র মারি আনি দেশখানরে হাবাইলাম, যার বাফর জন্মস্থান, আঁর জন্মস্থান, ইয়ান যদি মারি ফরান কারণ তো বদ্ধ অইতো না, মন্নার নরম মাথা কিন্তু গরম অইত ফারে। আঁই দেশখান ধরিলাম বাবা, আঁই ভুল কি গরিলাম দেশর মাঝে? তহন রাজধানী ইসলাম নাম দিয়ে, ওই একজন মাইয়াফোয়া, একজন মরতফোয়া বাঁধি, নালে বাঁধি দিয়ে দে দেশল্লাই, তিনি অইয়ে দে রাজধানী ইসলাম, 2000 সাল অইয়ে। হতা হই আইছি। তিন নাম ইসলাম দি, তাই ইসলাম তো ডাকিন ন ফারে, আঁরার ফেকাম্বর ইজ্জত ধ্বংস গইজ্জে, নারী পুরুষর ইজ্জত তো তাই দ্বারাই ধ্বংস অই গেল, তাই বারো রাষ্ট্রর একজন নেতা, রাজরানী ইসলাম জর্জ বুশ। তহন কি গরিবো? এহন মৌলাই আবার যুদ্ধ শুরু গরি দিল, জেনা গরিয়েনে ইসলামী ধ্বংস গরি ফেলাইয়ে, এহন জেনা গরিবাল্লাই তুঁই আঁরে পুরুষ দও। ও মা, আঁই পুরুষ হড়ে ফাইয়ুম? আঁই হাসিনারে হইদ্দে আঁরে উগ্গো পুরুষ দও। আচ্ছা ঠিক আছে, আঁত্তে বা আঁর ফিরে দাবি গরের একজন পুরুষ, আঁই হড়ে ফাইয়ুম, তুঁই আঁরে একজন পুরুষ দও, আঁই চালাই নিয়ুম। হাসিনা দিন ন ফারে, উগ্গো ইসলাম রাজা দও, আঁই চালাই নিয়ুম। হাসিনা দিন ন ফারে। দিন ন ফারনর ফরদি বাবা, আঁই বুড়া মৌলভীর মাজারত যাই, বহু ইতিহাস কাহিনী আছে, ইন হইতে দিন যাইবো গই। হাঁদিলাম, হাঁদিয়েরে হইদ্দে, আঁরে উগ্গো পুরুষ দও না। তো দুনিয়াত আঁরে দুয়ো পুরুষ দিয়ে, তেরে বাক্সত টিয়া দি, আঁই টিয়া দি কিনি লই দিয়ে। টিয়া দি কিনি লওয়ানোর ফর ফেডর ভুতর থাইকতে কুফুর অক্কলরে গুনো জাদু টোনা মা গরিয়েরে মারি ফেলার। মার ফেডরত্তুন যেদিনে মেরিত ফইজ্জে এদিনে জাদু গরিয়েরে হনে ফেরোয়ান মারি ফেলার। তাই নিজর বাঁচা নিজে বাইজ্জে, তারা এহন আঁই সাহায্য গরিবার শক্তি নাই, তে উগ্গো বিয়াক বড়, বিয়াক সাহাবি অক্কলর উরে, তারা আঁই সাহায্য গরি ন ফারি, আল্লাহ ছাড়া কেউ নাই, তারা সাহায্য গরইন্নে। তে এই অপারেশনর মাঝে 5 বছর অইয়ে, 5 বছর অইয়ে হানা ফিনা নাই, মার বুকুর দুধ ন হাই, আঁই তোলানি হাবা হাবা ফাল্লি দি। মাও উজুল ফাগল, আঁর সপরিবার উজুল ফাগল। এই দরবারে দরবারে ঘুরে। মানে এহন অনে মানি লইতারে কিন্তু অনর সপরিবার ফল। ফল। হ্যাঁ, কইলে ফল? উজুল দে, মানে ফল দিয়ে তুই ধরে দিতে না। বেয়াক্কুন মাথাত তাসিরে। মাথাত তাসিরে মানে যিক্কে মনে হয় ইক্কে যাইবো গই, মনে হইলে হাইবো, মনে হইলে হাইতো ন। 6 দিন 15 দিন গেলে অনরে হইতো ন দে আঁই ন হাই, হইবো দে হাই, ইজ্জতরে বেশি দেয়। এলে মাথার সমস্যা অনত্তে আছে না? আঁর তল আছে, আঁই এই সমস্যা। আচ্ছা। আঁর মাথা গরম। সময় এমন আমার মাথা গরম অই যাইবো, আঁই অনরও চিন্তা নাই। আঁর বাফরও চিন্তা নাই। এহন অনত্তে যে পাওয়ার গিন আছে, আধ্যাত্মিক পাওয়ার, অনত্তে হইতে এগুন অনর লয় বুশর লয় সম্পর্ক, অনর লয় আমেরিকার বড় বড় যে এত ক্ষমতাসীন দলর মানুষ যেগিন আছিল, বেয়াক্কুনর লয় সম্পর্ক হইতে এগুন। এহন অনর ক্ষমতা দিয়েরে সাজ্জাদরে তোয়াই আনি ন ফাইত্তে এগুন? অনর ক্ষমতা, আঁর ক্ষমতা দিয়ে সাজ্জাদরে তোয়াই আনি ন ফারি বলতে, তারা যে জেনা গরিয়েনে ইসলামীরে ধ্বংস গরি ফেলাইয়ে। এই ইসলামে ধ্বংস গরি ফেলাইয়ে, ডাহাইতর আইয়ে তিবা গরিবার লাই, সাজ্জা তরাদ্দে উমাইয়ুল ফারুকরে, মাইজভান্ডারি আমানত শাহ, বুড়ো মুনির সাহেব বাইন্দি। এহন তারা বান্ধনর ফরদি, তারা এহন সাধনা গইত্তো ন দে, মারি ধরি, চোর সাজাই, এই সাজাই, সেই সাজাই, তারা এহন ইসলামীরে, পাওয়াররে ধ্বংস গরি দি, আর এহন ক্ষমতা নাই তোয়াইয়ার আনিবার। কিন্তু হইত ফারি আঁই। ভালা হনে গরের আঁর নাতিয়ালে, হারাফি হনে গরের আঁর নাতিয়ালরে মারের হনে, আঁর নাতিয়াল অত্যাচার নির্যাতন গরিয়ারে টিঁয়া হনে হার, লক্ষ লক্ষ টিঁয়া হাই ফেলার, আঁর নাতিয়ালরে বিয়াক্কুনে ঘিরি ধরি বাঁধিয়েনে, অত্যাচার গরি গরিয়েনে, তারা উগ্গা ব্যবসা খুইল্লে দেখি, সন্ত্রাস অলে, লোটার লাইয়ার অলে, মানি তারা টিঁয়া হামায়, আঁর উজুর ফাগল ফোয়া অক্কলরে বাঁধি বাঁধি তারা টিঁয়া হামায়, গাট্টি বাঁধে। তারা বস্তা ফুরে। আঁর ফোয়াগুন আঁর হাছে ফিছে আইস্তো ন দে, আইলে এন উগ্গা চালান দি দেইক্কে দে, এন জিনর মতো, আইলে আঁরে কি দেইক্কি ন দেইক্কি, চিল হাউয়ার মতো মরি যাইবো গই, ধরিয়ারে রাখি ন ফারি। এইভাবে আজি 8 বছর আঁর নাতি ভাই দেখি দি বাবা। আঁর হইলজা বাড়ি যার গো বাবা, বড় দুঃখ গরিয়ারে এই রাষ্ট্রন গরি যাইদ্দি। একমাত্র বুশুর কাহিনী, বুশুর কাহিনী, ওলা মুলই অলর কাহিনী, গান গজলে, আঁই মায়া গরিয়ারে দেশখান হাঁদিয়ারে বুশুরে বান্ধি দি বাবা। আঁই বুশুরে বান্ধি ন ফারি, আঁত্তু শক্তি নাই, মাইজভান্ডারি বান্ধি দিয়ে দে। বহুত জোর গরি বান্ধি, আল্লাহর হাছে হান্দি দে, আঁই তো গোয়ার বুশুর লয় অনর কি সম্পর্ক আছিল দে? আল্লাহর সম্পর্ক আছিল দে, আঁর জামাই মরণর ফরদি আঁই ব্যাংকর মাঝে তোরা টিঁয়া রাখছিলাম। তই টিঁয়া উড়াইতাম যাইতাম, আইতাম যাইতাম। বুশ আঁর লয় নানা রকমর অভিনয় গইত্তো। এই অভিনয়র মাঝে তার লয় আঁর লয় হজ্জিয়া বাজি রইব, তুই লেহাফরা গরতে তো মানুষ। আঁর লয় কোন দেশত দেখা অইয়ে দে বুশুর লয়? এই হনো দেশত ন, আমান বাজার। তার বাড়ি, আসল বাড়ি এডে ফটিকছড়িতে, আমান বাজার ব্যাংকত চঅরি গইত্তো। আচ্ছা, ইবা আমেরিকার বুশ ন? আমেরিকার নাম দি, এহন ফাল্টা চালাইতে চালাইতে আমেরিকাত গেইয়ে গই, আমেরিকার নাম দি। ও আচ্ছা, ও আগে এক সময় বাংলাদেশত আমান বাজারত তো ফটিকছড়ি আছিল। হ্যাঁ, আছিল। তহন বারো রাষ্ট্র লই তেঁই আঁর লয় ফাল্টা চালাইয়ে। বারো রাষ্ট্রই জেনা গরিবার লাই বুলিয়েনে, তেঁইরে ফাবার দিয়ে, তেঁইরে ধ্বংস গরনর লাই, তেঁই টান ন ফায়। ফাবার দিয়ানর ফরদি এহন বারো রাষ্ট্র ছাড়ি গিয়ে, লাস্ট বুশও ছাড়ি গিয়ে। বাবা, এই সন্ত্রাস লোটার লাইয়ার সাইড ন অয়, আঁর ফোয়া মাইয়াগুনরে নি নির্যাতন গরে, শহীদ মিনাররে সহ নির্যাতন গরি গরি তারা হামাই গরি হার, আঁর ফোয়া আঁই আজিয়া আক্কো চুকার কুড়ো দি জীবন বাঁচাই, 30 রোজা ইফতারি ন ফারি হাইতাম। ওই আল্লাহ একজন সাক্ষী আছে, এই দুনিয়ার পৃথিবীত কেউ নেই বাবা। আর সাজ্জাদর ডইল্যা উগ্গা সরল সিধা ফোয়া পৃথিবীত বাবা অনরা দেহাইত ফাইত্তান ন, যদি দেহাইত ফারন, অনরা আঁরে ফাইন ফেলাইলে ফাইন দিয়ুম, আঁর ইবাইল্যা ফোয়া আল্লাহ কেনে বানাই দিয়ে আঁই হইত ফাইত্তাম ন। যদি গরিব দুঃখে হাং মারে ফন্দর হর ভাতর বাসন দি ফেলাই ন হাই দিত, ন হাই বুলি হতা কেউ হইতো ন। মোটামুটি সাজ্জাদ কি ফেরেস্তার ডইল্যা না? সাজ্জাদ একদম ফেরেস্তার মতো, ফেরেস্তার মতো, সাজ্জাদর ডইল্যা উগ্গা ফোয়া নাই। হ্যাঁ। আর সাজ্জাদে ইক্কিনি চোগর ফানি ফেলন সইত ফাইত্তো ন, হ্যাঁ। সাজ্জাদে কেউ ন হাই বুলি হইলে সইত ফাইত্তো ন, কিন্তু নিজে হাইতো ন। আওয়ামী লীগ সরকার দঅনর ফর দুইজনরে সাজ্জাদে গুলি গরি দিয়ে শিকারপুরত, এবার কি আর হসপিটাল দেহাইন হইতারন না? সাজ্জাদে শিকারপুরত হনো গুলি ন গরে বাবা, সরোয়ারে সাজ্জাদর লাই বহু বহুবার মারপিট গইজ্জে, শুধু জেনা গরি তারা ধান্দা গরিয়েনে, টিঁয়া হামাই বস্তা ফুরাইবার লাই বারবার ইন আঁর হানত আইস্যে, আঁর হানত আইস্যে দে আঁই সাজ্জাদরে লগ ন ফাই, আঁই ধরিত ন ফারি। আরেকদিন তারা ডিক্লেয়ার দি, তারা দি, তোরা আঁরার লয় যাতে মারপিট গইত্তে চর বারে বারে, সাজ্জাদর লয়, হ্যাঁ, ঠিক আছে, তোরাও আয়, আঁরাও আইস্যি। তারা দুনো পক্ষে গুলি গলা লই গিয়ে, দুনো পক্ষে গুলি গলা লইয়েনে যঅনর ফরদি সাজ্জাদর তো সইনসইন দে হম, তারা ওই ইয়ার সরোয়ারর সইনসইন দে বেশি। তারা এগুন মারাফিটা গইজ্জে, মারাফিটা গরনর ফরদি সাজ্জাদর গুলি ধইজ্জে সিনা বারাইয়েরে সাজ্জাদর ধইজ্জে, হাত ধরিন্নে ধইজ্জে, বাঁচাইন্নে বাঁচাইয়ে। তই তারার বাঁচাই ন ফারিন কি, আর সাজ্জাদ দোষী নি? সাজ্জাদে মাইজ্জে, সাজ্জাদর তো অস্ত্র ফাইয়ে। তারার তো অস্ত্র ছাড়া কি আইস্যে না, তারা ন মারে না। তই আর সাজ্জাদর ধইজ্জে হনে, আর সাজ্জাদর দলদলির ধইজ্জে হনে, ছোট সন্ধ্যা বড় সাজ্জাদর দলদলির ধইজ্জে হনে? তারারে তো ধরইন্না নাই, তারা কির বলে মারামারি ইয়ান গরেদ্দে জেনা গরিবার লাই। সাজ্জাদর লয় বড় সাজ্জাদর লয় সম্পর্ক কি? সম্পর্ক মানি বড় সাজ্জাদ ইদে, তা ছোট সাজ্জাদর এই leader. Leader? Leader. কি লিডার? মানি তারা, ওই তারা মারামারি ধরাধরি গরে, তারার লয় পার্টিগিরি গরে, জেনা গরিবার লাই, বড় সাজ্জাদ ইনর লাই বুলি ইয়ানে বিচার বিচার গরে, বড় সাজ্জাদর লয় গরে, বড় সাজ্জাদর ফোয়া দি, ছোট সাজ্জাদ লইয়েরে আর ফোয়া আর গুন। ছোট সাজ্জাদ বড় সাজ্জাদত্তুন অস্ত্র উধার আনে না? ইন বাবা, আঁই জানতাম না অস্ত্র কি কি, অস্ত্র ইন থাকিলে বড় সাজ্জাদর তো ভাই তার লিডার তো থাকিবো, ছোট সাজ্জাদর তো এরকম হনো অস্ত্র আনিবার লইবার শক্তি নাই, ইতে অইতো গরিবর ফোয়া, আঁই উগ্গা মাইয়াফোয়ার ফোয়া ফাইয়ে দে বাবা এগিন গরেদ্দে। হ্যাঁ। তারে 3 মাসর মাঝে তার বাফে সন্তান দিয়েনে গেইয়ে গই দি, তার বাফ আছিল দি জাঁচর সারাং। তই তে অইয়ে দে আমিন মোল্লার ফোয়া, ইসাফুর তার বাড়ি। তে জামালর ফোয়া। তার বাফ জাঁচর সারাং। তারে 3 মাসত গর্ভ দি গেইয়ে গই দি, তার বাফর সত্যি হাওয়াই বেলা তারে এন্ডে তোয়াই দি রাঙ্গামাটি লই রোজন লই রই যে বেলা তারে ন ফায় তার বাফর। তার সত্যি ইয়ান হাবাই ন ফারি। তে বউত দুঃখিনীর সন্তান, মার বুকুত দুধ ন ফায়। তারে তোলানি হাবাইয়েরে ফালাই। ইয়া সাজ্জাদ, বাবা। ইয়া সাজ্জাদ হ লক্ষ টিঁয়ার মালিক? এহন সাজ্জাদর তো বাবা কিচ্ছু নাই, সাজ্জাদরে এহন চাচাই দিয়ে, একদম চাচাই দিয়ে, এহন ভাত পুলিশ অক্কলে ন দের। তারে বন্দি যান মিটারে ভাত দে, ফানি খুঁইজ্জে দে, হঅর ফানি দিয়ে, তারে এক গেলাস ভাত ন দের, এক্কান ইফতারি ন দের, কিচ্ছু ন দের, তারাও জানা গরিয়ে টিঁয়া হামার। আর মিটারে ভাত আর বাবা, আঁই ইন মাফ গইত্তাম ন। তো সাজ্জাদর বউ হদ্দে, সাজ্জাদরে কোটি কোটি টিঁয়া দিয়েরে সুরাই লই আইবো হদ্দে। সাজ্জাদরে বাবা কোটি কোটি টিঁয়া দিয়ে সাজ্জাদর বউ সুরাই লই আইবো বুলি হদ্দে, সাজ্জাদর বউ ভুল ধারণা, ইন ভুল হতা। হতিক্কিন হইয়েরে কিল্লা মানুষরে দুঃখ দের আঁই ইয়ান ন জানি, কিন্তু বাবা আঁই দেশ গজ্জি দে আজিয়া 2000 সাল, 58 বছর, আঁই এক টিঁয়া ফকরত্তুন ন দি বাবা, আঁই আল্লাহর হাছে অস্বীকার গইত্তাম, বন্দার হাছে অস্বীকার গইত্তাম ন, আঁই রাজনীতি গরি দি, কিন্তু হতা ঠিক বাবা, আঁত্তু টিঁয়া ন লাগে। আঁরে বারো রাষ্ট্র টিঁয়া ফান্ড দি, আসিনে 100 করোড় টিঁয়া মারিয়েরে দাইয়ি, আঁরে বাংলাদেশে বাবা উগ্গুয়া টিঁয়া ন দে, আর ফান্ডরত্তুন আঁই এত হষ্ট ফাইদ্দে, আঁত্তু ঘর নাই, বাড়ি নাই, আঁই ফান্ডরত্তুন এক টিঁয়া লইয়েরে ন হাই, ঘর বাড়ি ন গরি বাবা, আর ডাক্তার বৈদ্যর ওষুধ ন দি, আঁই আল্লাহরে সাক্ষী গরি, মেডির সাক্ষী গরি হইতে আইজ্জুম, আঁই বউত দুঃখ গরি দেশ ইয়ান গরি দি সম্মত ফরিয়েরে আল্লাহর মিক্কা চাই, আল্লাহ হদ্দে তোর সওয়াব অইবো তুই। তো সাজ্জাদ যদি হনো অপরাধ ন গরে, সাজ্জাদ যদি অস্ত্র অস্ত্র ন চালায়, তইলে বায়েজিদ থানার ওসি আরিফুরে ঠেট কিল্লা দিয়ে দে সাজ্জাদে? বায়েজিদ থানার আরিফুরে ঠেট দিয়ে দে, সাজ্জাদ বায়েজিদ থানার ওসির ডরে সাজ্জাদ লুয়াই আছিল। বায়েজিদ থানার ওসিয়ে দাম ন দে। লুয়াই রাহানর ফরদিও তেঁরে দে দাম দিয়ে, তে তো দাম ইয়ান ন দে। তে যাইয়েরে এন্ডে তেঁর বাসা টাসা, বারার বাসা টাসা ফুরি দি, তেঁর বউরে নিয়েরে বলে অত্যাচার গইজ্জে। আঁই তো ন দেকি হদ্দে উনির, এহন তেঁর বলে গিয়া সাজ্জাদর 3 মাসর গর্ভ ফোয়া আছিল, ফোয়া গেইয়ে গই। তইলে বাবা ইন ওসির ভুল। ওসিত্তে হঅন আছিল দে সাজ্জাদ, আঁই তো এরকম কিছু ন গরি, বা আঁই আগরতলা থাই, আঁই গেরেফ গদ্দি হতা ঠিক। তইলে আঁই তইলে কিছু ন গরি, আঁরে অনে মাইত্তা কিল্লাই, আঁই অনরে মাইত্তাম কিল্লাই, আইন অনুযায়ী অনরে আঁই গেরেফ গইল্লাম। এই নানা হতা আঁই, বা ওসি হিসাবে। ওসিয়ে যদি ইয়ান হইতো, সাজ্জাদে মারিবাল্লাই বুলিয়েরে আরিফুরে ন হইতো। এহন অনর উগ্গুয়া ফোয়া যদি মারে, তইলে অনত্তু কিল্লা লাইবো, অনরে বাপ ডাকিবো দে না ফোয়া ইবা? অনে একবারে হমসে হম কিছু ন হইলে, আঁই ইতারে মাইজ্জুম। হতা ইয়ান অনে ন হইবেন না, অনে তো হইবেন। তো সাজ্জাদ তাই বুলি কি দোষী নে? ওসিয়ে ধরিয়েরে এরকম অত্যাচার, আঘাত জুলুম গরিত ফারে না, আর বউ ডাহা কিল্লা নিলো, বউরে আঁই দোষারোপ গরি। বউ কিল্লা ডাহা লই গেল, তারে আজিয়ে সন্ত্রাসে কিল্লা ধইল্লো, আঁসাই দিল, আর পুলিশে কিল্লা ধইল্লো। এন তো পুলিশ বাবা বাংলাদেশর মাঝে নাই, আঁর উদ্দি বা, আঁরে সানাহা ন গরিয়েনে, পুলিশ আঁর উদ্দি বিচার গরি যাইবো। আঁই তো বারো রাষ্ট্র বিচার গরি বাবা, আঁই বিশ্বর রোডর সাইনবোর্ড তুলি দি লম্বর 1। আঁই বারে বারে তারারে ডাকি দি, তোঁয়ারার সমস্যার সমাধান লাই, আঁই রাজনীতির বেশ সামনত গরি বুসুল ফাল্টা দি। তোঁয়ারার কি সমস্যার সমাধান আছে, আঁরে হও, বা তোঁয়ারার সমস্যার সমাধান গরিবাল্লাই আঁরা রাজনীতিত গেদি, আঁরা হনো হাইবাল্লাই ফিন্দিবাল্লাই ন, আঁর বাফর আড়াইহানি সম্পত্তি বেচি ফেলাই দি বাবা, আঁরে কেউ আড়াই টিঁয়া আঁরে এই কেস বাই the, আজি 2000 সাল 58 বছর, আঁরে কেউ উগ্গুয়া টিঁয়া ন দে বাংলাদেশে, আঁরে বারো রাষ্ট্র টিঁয়া দিয়ে দেশ চলাই দে। আর বারো রাষ্ট্র লই মোবাইলে হতা হই দে, আঁরে কেউ মোবাইল খরচ ন দে। টিভিত খবর হই দি, 10 মানুষ বাবা, আঁর ফিছনে বাইর ন অই আন্দোলন গইত্তো, আজিয়া ফতাকার কি দোষ, কি অপরাধ, কিয়ল্লাই বুলিয়েরে তোরা এরকম অন্যায় অত্যাচার গরর, ফতাকার ফোয়া লই যর গই, মাইয়া লই যর গই, তোরা গাট্টি বাঁধর, বেয়াক্কুনে হাতর এক দলে এনে, কি দোষে, কি অপরাধে? এই হতান বাবা দেশর মাঝে। ইয়া, অনে যে বাইরের দেশর প্রধানমন্ত্রী অক্কলর লই যোগাযোগ গরন, নম্বর ইবা হত? লম্বর তো বাবা আঁই ন জানি, অনে চিনন, অনে লন। বারো রাষ্ট্রর রাজা সাজ্জাদ, বিশ্বর হেড, হাসিনা নাম দিয়ে ফিচ্চি রাজা, বারো রাষ্ট্রর রাজত্ব গরিবাল্লাই, ইজ্জত সম্মানল্লাই বুলিয়েনে, এই অলি অক্কলে বাঁধি রাখি।